도능적으로 느껴졌어 넌 나의 사람이 된다는 걸 정말 바라봤던 순간 잔라의 전율 잊지 못해 워오오오오오오 오오오오오 오오오오오옹 정사랑일지 모르겠어 미친 듯이 막 끌릴 뿐이야 섣불만 단단일지라도 왠지 사랑일 것만 같아 앱 내가 택했던 그녀를 난 믿겠어 내가 택했던 그녀를 내 생 최고의 사랑일지 미체의 사랑의 시작일지 해외 아니게 사랑이지 이제 우리 시작할까 워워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 워... 운전하다 가들봤는데 상끈이나 할 뻔했어 좋아 바람 Crew Anderson 너에게도 200gm Singer 사이에는 자손처럼 끌려 나도 모르게 침을 한 번만 끌려 우회하지마 나를 선물하여 사랑을 가득해 하는 건 모르겠는데 사랑을 가득해 하는 건 모르겠는데